Hello, I am Preeti Parachuri. I am the vertical head for Times of India Hyderabad. And today what you are seeing here is a fourth edition of Times Property Hyderabad. So, this property show memo almost chala samvatsaral nunchi chestunnamandi. But ee pedda format lo chesedi ippudu fourth time year lo. And this is a value addition which we give to our clients, existing clients and as well as new clients who want to showcase their properties on ground. So mana daggara like 41 proper real estate developers unnaru prasthanki participate chese vallu. Deentlo residential properties unnai, commercial unnai, plots unnai, villas unnai. So మెయిన్ హైలైట్ ఈసారి ఏంటంటే ప్రత్యేకంగా ఏం చేసామంటే కిడ్ జోన్ ఇంకా పెట్ జోన్ చేసాము. సో దానివల్ల ఏంటంటే ఈ మధ్య పెట్ పేరెంట్స్ ఎక్కువ చాలామంది ఉన్నారు అండ్ పీపుల్ డోంట్ నో వేర్ టు లీవ్ దేర్ కిడ్స్ అండ్ కమ్ యూనో ఫర్ అ ప్రాపర్టీ షో. సో మేము ఇవి అన్ని అరేంజ్మెంట్స్ చేసాము. సో దిస్ ఈస్ బేసికలీ టు మేక్ ష్యూర్ దాట్ దెర్ ఈస్ గుడ్ ఫుడ్ ఫాల్ ఫర్ అస్ అండ్ దీని తర్వాత ఇప్పుడు మన దగ్గర పార్టిసిపేట్ చేసేవాళ్ళు కూడా దేర్ ప్రాజెక్ట్స్ ఆర్ ఆల్ రేరా అప్రూవ్డ్ అండ్ వెరీ ట్రస్టెడ్ అండ్ గుడ్ డెవలపర్స్. ఇప్పుడు యు ఆర్ హియరింగ్ లాట్ ఆఫ్ న్యూస్ అబౌట్ హైడ్రా ఎఫ్టిఎల్ అండ్ ఆల్ దాట్, బట్ ద కైండ్ ఆఫ్ డెవలపర్స్ హు ఆర్ విత్ అస్ ఆర్ బేసికలీ ఆర్ నాట్ ఇన్ టు దాట్ రెడార్ ఎట్ ఆల్. సో డోంట్ థింక్ anything and come and meet the developers, discuss with them meek em kavali, meek elanti property kavali, ekkada property teeskunte baaguntundi. So all these developers are going to help you understand your requirement, analyze it and also suggest the right kind of property for you. So ee property show manaki ee roju rep undi Hitecs hall number 3 lo. So please come with your family and fulfill your dream of buying a home. So welcome to Times Property Expo by the Times of India. Response ante chala baagundandi. Actually mem chala media promotions chesamo right from ante print ads Times of India lo kuda icham, Eenadu audience kuda ikkada raavalani Eenadu lo icham, Sakshi lo icham, చాలా హోర్డింగ్స్ చేసాము, రేడియోలో ఉంది, డిజిటల్లో ఉన్నాయి, అన్ని దగ్గర చాలా ప్రమోషన్స్ చేసాం. సో డెఫినెట్లీ ద ఫస్ట్ హాఫ్ ద రెస్పాన్స్ ఇస్ వెరీ గుడ్ అండ్ వీఆర్ ఎక్స్పెక్టింగ్ మోర్ ఫుట్ ఫాల్స్. స్లోలీ స్లోలీ వర్డ్ కూడా స్ప్రెడ్ అవుతుంది, ఎవరు వచ్చారు వాళ్ళకు కూడా దే ఆర్ గోయింగ్ బ్యాక్ విత్ హ్యాపీ ఫేసెస్. సో మామూలుగా అయితే అండి ఇప్పుడు వెస్ట్ హైదరాబాద్లో కొంచెం వీఆర్ సీయింగ్ లాట్ ఆఫ్ గ్రోత్ ఇన్ వెస్ట్ హైదరాబాద్ and people are moving from old ante existing place to a bigger space because the ambition, the lifestyle has changed a lot. Okay, so but here we have properties not only in west but also from other places also, like east, north, south, anni daggara. So wherever whichever is the requirement, we have a real estate developer who can offer that kind of property to them. So yes, the prices are high, I know. I mean, like, because Hyderabad is known as the hub of the real estate and the growth is like exponentially high and but at the same time the income levels, the comfort levels, the standard of living, people wanting to have a bigger space, or people want to invest in a good property is definitely there. So Hyderabad as such is a very the first thing they think about is investing in a real estate when it comes to investment, and this is the right place to come and consider buying a property because we have 41 developers here showcasing 150 projects. So in this 150 projects plus, I'm sure మీకు కావాల్సిన డ్రీమ్ హౌస్ విల్ బీ హియర్. చూడండి, కామన్ మ్యాన్ ఆలోచించేది ఏంటంటే డెఫినెట్గా వాళ్ళ అరౌండ్ దీని ముందు మనకి బిలో 50-60 ల్యాక్స్లో ప్రాపర్టీ దొరికేది
అండ్ డెఫినెట్లీ ఇప్పుడు అలాంటిది లేదు. ఇఫ్ యూ హ్యావ్ యూ వాంట్ దట్ కైండ్ ఆఫ్ ప్రాపర్టీ డెఫినెట్ యూ హ్యావ్ టు గో టు ద అదర్ సైడ్స్ మేబీ ఈస్ట్ ఆర్ నార్త్ ఆర్ అదర్ సైడ్ ఆఫ్ ద థింగ్. వెస్ట్ ఈజ్ సంథింగ్ ఇట్ ఈస్ యూ కెన్ సే అ బిట్ ప్రీమియం కానీ మంచి ఫెసిలిటీస్ కావాలి, అమ్యూనిటీస్ కావాలి, మంచి పియర్ గ్రూప్ కావాలి, మంచి స్కూల్స్ కావాలి అంటే ఐ థింక్ వెస్ట్ ఈజ్ ద థింగ్ రైట్ నౌ. Like the new the government is also promoting the fourth city Manchalalo, so that is also, you know, that one place also is bound to, you know, increase in terms of real estate. So chudandi mem ee expo vetteppudu oka target audience ni mana mind lo pettalemu, common man ani kaadu. So we are not showcasing only the affordable category. The developers who are here are from affordable category to high end to the luxury category. Even plotting guys are there, mid segments, Modi developer is there, Epitome is there, you know, there are a lot of developers like this. So there is something for everybody here. So, you know, if for a common man, if something has to be there, pick up a plot, build your own house. Or, you know, if you want better amenities, gated communities, then we have Aparna Constructions, you have Raj Pushpa on, Ramki, the list goes on. So, definitely it's a mix of everything here. It is, again, you have to come and meet these developers here and decide your requirements. So, investor ikkada vachinappudu em aalochistadante, nenu, so definitely it's a hard-earned money, okay? How much ever rich that person is or whichever this is. సో ఆ మనీని నేను ఫస్ట్ థింగ్ దిస్ ఈజ్ అ ట్రస్టెడ్ డెవలపర్ అండి. వాట్ ఎవర్ సెడ్ అండ్ డన్, కొంచెం ఎక్కువ కూడా వేయడానికి రెడీ ఉంటారు ఈఎంఐలో వెళ్ళడానికి, ఎందుకంటే హోమ్ లోన్ ఫెసిలిటీస్ అవి అన్నీ అందరు డెవలపర్స్ ఇస్తున్నారు ఇప్పుడు. సో కొంచెం సో వాట్ దే లుక్ డట్ ఈస్ యునో ఈజ్ ఈస్ అ ట్రస్టెడ్ డెవలపర్. సెకండ్ థింగ్ ఈజ్ ద రేరా అప్రూవ్డ్ డెవలపర్. సో మామూలుగా ఇక్కడ వచ్చిన వాళ్ళు డిస్ప్లే చేసేవాళ్ళు ఎవ్రీబడీ హ్యాస్ అ రేరా. సో యునో ఇన్ఫ్యాక్ట్ దే దెమ్సెల్స్ ఆర్ వెరీ కేర్ఫుల్ నాట్ టు డిస్ప్లే ప్రాజెక్ట్స్ హు ఆర్ నాట్ యునో హు ఆర్ నాట్ బీన్ అప్రూవ్డ్ బై రేరా. సో దట్ ఈస్ సెకండ్ థింగ్. అండ్ థర్డ్ థింగ్ ఈజ్ వాళ్ళకి ఏంటంటే ఇప్పుడు కొత్త కొత్త ఏరియాస్ కూడా వస్తున్నాయి. ఇప్పుడు లైక్ వెన్నెమెల ఉంది, కొల్లూరు ఉంది, మంచర్లా ఉంది, దెర్ ఆర్ లాట్ ఆఫ్ న్యూ ప్లేసెస్ విచ్ ఆర్ దేర్. అక్కడ కొంచెం రేట్ కొంచెం బాగానే ఉంటుంది. సో ద సిటీ ఈజ్ గ్రోయింగ్ ఎవ్రీవేర్ ఆల్ సైడ్స్. సో హియర్ ద డెవలపర్స్ హ్యావ్ మల్టిపుల్ ప్రాజెక్ట్స్ అట్ డిఫరెంట్ డిఫరెంట్ ప్లేసెస్, ఒక డిఫరెంట్ లొకేషన్స్. సో మీకు చాయిస్ చాలా ఉందండి ఇక్కడ. యాక్చువల్గా చూస్తే ఐ మీన్ లైక్ ఐఎమ్ ష్యూర్ అండ్ యునో యూ విల్ ఫైండ్ రైట్ ప్లేస్ హియర్, ఐ మీన్ రైట్ హోమ్ హియర్. చూడండి, స్టాగ్నేషన్ వస్తుందని మనం ఆల్మోస్ట్ ఒక 3-4 ఇయర్స్ నుంచి వింటున్నాం మనము, కానీ ఐ డోంట్ థింక్ సో రైట్ నౌ. దేర్ ఆర్ బయర్స్, దేర్ ఆర్ లాట్ ఆఫ్ ప్రాజెక్ట్స్ గోయింగ్ టు కమ్. ప్రాజెక్ట్స్ ఆర్ నాట్ జస్ట్ కమింగ్ అప్ విదౌట్ అండర్స్టాండింగ్ ద మార్కెట్ రిక్వైర్మెంట్. సో డెఫినెట్లీ దెర్ ఈస్ అ హ్యూజ్ డిమాండ్ ఫర్ గుడ్ హోమ్స్ అండ్ దాట్స్ వై సో మెనీ ప్రాజెక్ట్స్ ఆర్ కమింగ్ అప్. అట్ ద సేమ్ టైమ్ యునో ప్రైసెస్ ఇట్ మే స్టెబిలైజ్, మే నాట్ స్టెబిలైజ్, ఇట్స్ లిటిల్ ఎర్లీ టు సే. అండ్ ఎస్, ఇట్ ఈస్ ద రైట్ టైమ్, స్పెషలీ నౌ ద ఎంటైర్ పర్పస్ ఆఫ్ డూయింగ్ ప్రాపర్టీ ఎక్స్పో బై టైమ్స్ ఆఫ్ ఇండియా ఇన్ సెప్టెంబర్ ఈస్ దట్ ద ఫెస్టివ్ ఈస్ జస్ట్ బిగినింగ్. ఇట్స్ అ ఆస్పిషియస్ టైమ్. ఇప్పుడు వెన్ వీఆర్ ఇన్ ద యునో వినాయక్ చవితి పీరియడ్, యునో అండ్ యునో ఇట్స్ ద మోస్ట్ ఆస్పిషియస్ టైమ్ టు బై అ ప్రాపర్టీ. ఇట్స్ ద బిగినింగ్ ఆఫ్ ఎనీ ఆస్పిషియస్ థింగ్ విచ్ యూ డూ. సో ఇట్స్ సో మూవింగ్ ఫార్వర్డ్స్ అనదర్ 3-4 మంత్స్ వీ విల్ సీ లాడ్ ఆఫ్ హోమ్ బయింగ్ థింగ్స్ హ్యాప్నింగ్. నాట్ ఓన్లీ హోమ్ బయింగ్, అలాంగ్ విత్ దట్ యూ విల్ సీ పీపుల్ బయింగ్ ఆటోమొబైల్స్, న్యూ ఫర్నిచర్స్. సో ఫెస్టివ్ ఈజ్ ఆల్ అబౌట్ సెలబ్రేటింగ్ యువర్ లైఫ్, సెలబ్రేటింగ్ దిస్ లైఫ్ విత్ యువర్ ఫ్యామిలీ అండ్ యునో ఆల్ దీస్ థింగ్స్ ఆర్ అ పార్ట్ ఆఫ్ ఇట్. యాక్చువల్లీ స్పీకింగ్ అది కన్ఫ్యూజన్ అంటే ఐ ఫీల్ ఎలక్షన్స్, వీ హ్యాడ్ 2 ఎలక్షన్స్, వన్ వాజ్ స్టేట్ అండ్ ద నేషనల్ ఎలక్షన్స్.
సో డెఫినెట్లీ ఏంటంటే ఈ గవర్నమెంట్ ఏం చేస్తుంది, వీళ్ళ పాలసీస్ ఎలా ఉంటాయి, ఆర్ దే రియల్ ఎస్టేట్ ఫ్రెండ్లీ, ఆర్ దే హోమ్ బయింగ్ ఫ్రెండ్లీ, సీ దేర్ ఆర్ లాట్ ఆఫ్ క్వశ్చన్స్ ఓకే. అండ్ ఐ థింక్ దిస్ ఇస్ వెరీ నార్మల్ బికాస్ యు నో దిస్ థింగ్స్ ఆర్ బౌండ్ టు హ్యాపెన్ అండ్ ఇట్ విల్ సెటిల్ డౌన్ సోన్. సో అవర్ ప్రెసెంట్ గవర్నమెంట్ ఈజ్ ఆల్సో డూయింగ్ లాట్ ఆఫ్ ఎఫర్ట్స్ టు మేక్ ష్యూర్ దట్ యు నో ఇట్ ఈస్ అ బయర్ ఫ్రెండ్లీ ఎన్వైరన్మెంట్. At the same time, they are making sure that the real estate developers are also adhering to the policies, regulations. So I think, yes, we have many trusted developers also. So I think it's another good year for Hyderabad.